감사합니다! 감사합니다! 안녕! 생일 축하합니다 생일 축하합니다 사랑하는 이시연 생일 축하합니다 자 우리 시연님의 생일 축하 노래 같이 불러주세요! 축하합니다 시연님 생일 축하합니다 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 시연님 생일 축하합니다 해피 해피 벌스테 해피 해피 벌스테 벌스테이 파티 벌스테이 파티 한 번 더 해피 해피 벌스테 바람 많이 불어서 행복한 걸 해주시고 축하합니다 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 케이크랑 간단하게 선물 좀 준비했습니다 여러분 다시 한 번 축하합니다 박수로 함께 해주세요 감사합니다 생일 축하 받으신 소감 한 말씀 들어 집 가려고 했는데 갑자기 이렇게 뭐지 자동차 소리가 들려가지고 일부러 음악도 제가 어제 밤 편집했어요 진짜 너무 감동해요 감사합니다 다시 한 번 축하의 박수를 함께 해주시죠 감사합니다 너무 행복해요 앞으로도 더 많은 연습을 노력해가지고 여러분께 더 멋진 모습 보여드리려고 보여드리려고 노력하겠습니다 감사합니다 네 우리 시연님과 멋진 무대 꾸며주신 우리 KWER 모든 멤버분들께 큰 박수 한 번 부려주시고요 어떻게 뭐 기념사진 한 번 우리 여기 천하시 시민분들과 함께 해주실까요 우리 무대를 좀 바라봐주시고 우리 시민분들을 둥져서 같이 배경을 이쁘게 잘 만들어 주실 겁니다 바람이 많이 불어가지고 촛불이 불이 안 켜져서 네 자 우리 뒤돌아주시고 앞에 카메라를 바라봐주시기 바랍니다 저기 꽃다발도 드실 수 있어요? 뭐 때문에 한 거 아니에요? 왜 안 가? 왜? 뭐 때문에? 왜 안 가? 왜 안 가? 네 자 여러분 휴대폰 후레쉬를 같이 켜주시면은 우리 생일 축하하는 마음이 더욱더 아름답게 잘 꾸며질 것 같습니다 자 찍겠습니다 하나 둘 셋 우리 시연님 생일 축하한다 소리질러 네 고생하셨습니다 우리 다시 한번 멋진 무대 꾸며주신 네 분에게 뜨거운 박수 한번 보내주시죠 네 너무 축하드립니다 우리 생일 행복하게 보내주시길 바라겠고 네 자 요거 케이크도 한번 좀 챙겨주시고 아우 짐이 많아서 바람이 너무 많이 불어 네 고생하셨습니다 와 귀엽다 자 남은 생일 몇시간 남지 않았지만 행복하게 잘 보내시길 바라겠고요 자 이제 오늘의 마지막 아티스트 아티스트 어티스트 감사합니다.